이게 주화가요. 이제 거의 똑바로 이제 석이 뭐 곧 석이 일보 직전이고 여기 보면은 많이 뺏겨졌죠. 그래가지고 이렇게 마늘 씨가 될 준비를 이렇게 하고 있습니다. 예, 진짜 다음 주에는요 다 이제 똑바로 서고 또 이 껍질 요게 벗겨져야겠죠. 여기 벗겨져 가지고 지금 여기 보면 점점 여기 벗겨지는 과정이네요. 여기 이렇게 씨가 자연스럽게 이렇게 꽃이 나와 갖고 설 예정입니다.